ายดีทุกคน มื้อนี้ชมกันอยู่ที่ตลาดนัดไทยลาวธาตุพนมพี่น้อง อากาศเย็นๆ มื้อนี้ออกหนาวๆ จักหน่อยนะ ชมจันทร์มาเบิ่งอันผักหวาน มาเบิ่งอันไข่มดแดง อาหารชั้นสูงหั้นนะ จักจั่นนำ มากำลังมาย่างเลาะนี่ มาฮอดตั้งแต่เช้าพู้นพี่น้องเอ้ย อากาศเย็นๆ วันนี้กินอะไรไหมคะ ไปเบิ่งบรรยากาศนำกันเนาะ เดี๋ยวชมจันทร์จะเดินเข้ามาโซนข้างในทุกคน บ้า มาขี้หอย แกะมาเรียบร้อยแล้วเนาะ ใส่โป๊กเลยจ้ะ ส้มพี่น้องถุงละ 100 บาท ขายยกถุง โซนนี้ก็สิเป็นผลไม้เนาะ มีทั้งส้มทั้งหมากม่วง คนหลายขนาดเลย เจ้าสิซื้อให้ข่อยเฮ็ดหยัง มีอึ่ง พี่น้อง อึ่ง เพราะฝนตกจนออกเนาะ ค่ะ ฝนตกมันก็เลยออก อึ่งค่ะ ก็เห็นเจ้าเดียวเด้อมื้อ อันนี้เห็ด เห็ดบด อึ่งขายแนวใดเอ้ย อึ่งโล 350 ทุกคน มีทั้งปลารส ปลาขาว ปลาหยังก็ปลาเนื้ออ่อน โลจักบาท ดอกกระเจียวพี่น้อง หน่อไม้ขายโลเท่าไหร่หน่อไม้ 35 จ้า 3 โล 100 จ้า หน่อไม้ 35 งามเนาะ เอามาสดๆ ไข่มดแดง โอ้ อันนี้หยังก็เห็ดฟาง แล้วก็ผักหวาน เอ๊ะ ไปไหว้พระเมื่อวันนี้ ซี่เอาอย่างเลย ไข่พี่น้อง จ้ะ 5 พวง 6 พวงจ้ะ มันจะว่าคนฟังคนเนาะ แม่ ละ 100 จ้ะ เออ โอ้ เราขายถูกเลยค่ะ หนูพี่น้อง หนู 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 เออ เฮ็ดจั่งใด แม่ แม่ โอ้ บ้านเฮาแม่ ผักอีฮูมหยังนอ ผักอีฮูมป่าบ่ บ่เคยกินเนาะ เนาะ บ่เคยเห็น แม่นค่ะ เออ ผักอีฮูมพี่น้อง มีแต่ของอยู่ของกินพี่น้องเอ้ย เป็นตาแซ่บขนาดเลย มีแต่แนวเป็นตาแซ่บ ปลาเนี่ยไปทอดเนาะ ถุงเท่าไหร่แม่คะ ถุงละ 50 เสียขี้ให้เรียบร้อยแล้วเนาะ ยังมียาละ เมื่อเช้านี่เขาถาม เฮ็ดฮะ ก็เขาส่งแล้วนะ หมากขี้หอยเราเอามาเป็นแบบ มาเป็นถุงเลยทุก ปลาจะมาหลายกว่าพี่น้อง ขายตอนเดียว เรามาเลยค่ะ ส่วนมากจะเป็นปลาเด้อพี่น้อง ปลาหลาย มาแต่ป่า ซี้นน้อยๆ นะเฮ้ย ซี้นกัน ปลาซิวเนาะ เอาไปหมกไปแกง จ้า ส่วนมากสิเป็นปลาเนาะพี่น้อง ปลาสิหลาย ไข่มดแดงบ่ค่อยมีนะ ตัวละโล ไข่มดแดง แล้วบ้านที่อยู่มุกดาหารน่ะ บ้านหนูน่ะ เอาเขาเคยมา เขาบ่ยาก เขาก็ขายให้ พวงละ 10 บาทเด้ หมากน้ำนม เอาหมากน้ำนมยังบ่สุกเลยน่ะ มันละ 20 บาทจ้า หมากน้ำนมละถุงละ 20 น้ำนมเขียว ขายได้ไหน ขายได้ไหน ย้าย ขายได้ไหน โลละ 20 จ้า โลละ 20 อย่าเอามาฟักจนถึงมื้อนี้ หวายพี่น้อง โลละ 5 เห็นแล้วพี่น้อง ไข่มดแดง แมงซางน้อย แมงซาง โอ้ อันนี้หมดแล้ว ขายดีแท้ เก็บแล้ว เก็บแล้ว เดี๋ยวสมจันทร์สิมาเบิ่งหวายก่อนพี่น้อง หวาย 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 น้ำนมพี่น้อง จานละ 50 บาท จะว่าอันมัดเท่าใดก็ 200 180 เออ 180 ลดได้เนาะ จ้า อยากได้อยู่ ขายเอาไป เออ บอกได้มาสามสี่ เจ้าปลูกเอาบ่ หรือว่าซื้อเข้ามานี่ ซื้อเข้ามา ของกูเจ้ามัดหนึ่งขายไปแล้วของเฮาเอง จ้า อันนี้ของไปซื้อของเขา โอ้ อยากได้เด้ แต่ว่าไปไกลน่ะนะ ถ้าปอกให้น่ะสิเอาอยู่ เอาไปไกลแฮงเต้แล้วมันบ่แห้วไป บ่แม่นอัน ข้อยนั่งอันรถตู้มา มันจะเกะกะเขาเจ้าหั่นนะ มาหา ไปหาอยู่ ไปหาเบิ่งมีดเขาก็ได้ จ้า ให้แม่ค้าเพิ่นปอกให้ สมจันทร์มาเจอหวายแล้วพี่น้อง มัดหนึ่ง มีหลายมัดอยู่ แต่สมจันทร์ว่าสิเอามัดหนึ่ง แต่สิให้แม่ค้าเพิ่นปอกให้นำ เพราะว่านั่งรถตู้มาน่ะนะพี่น้อง จักเพิ่นสิปอกให้หรือบ่ มัดละ 200 ว่าซั่น ต่อได้อัน 180 ก็มัดใหญ่อยู่นะ แต่ถ้าเบิ่งแม่ค้าก่อน ลาวไปหามีดกับพร้ามาปอกให้ ถ้าลาวปอกก็สิซื้อ ถ้าลาวบ่ปอกก็บ่ได้ซื้อแหละพี่น้องเอ้ย แม่ค้าเพิ่นไปหายืมมีดมาได้แล้วพี่น้อง เดี๋ยวให้ลาวปอกให้ แล้วสิให้ค่าปอกลาวอยู่ เดี๋ยวลาวสิมาเอาเด้อค่ะ ขอบคุณค่ะ เขือ ไม่ได้ชิม เห็ดบดพี่น้อง เห็ดบดป่า กิโล มีข่า มีหอยพี่น้อง หอยหน่วยใหญ่ๆ มาเบิ่งโซนทางนี้พี่น้อง ครับ จะมาสอบถามมาพูดมาคุยกันก่อนก็ได้ เพื่อความสบายใจ เพื่อความมั่นใจ เอามาเชิญเลยครับ หอยทราย มาคุยมาสอบถามรายละเอียดกันก่อนก็ได้นะครับ ที่นี่ตรงนี้ ไข่มดแดง เข้ามาเลยครับ เรา จิเลาะขายแนวใดแม่คะ อันนี้บ่ 100 บ่นี่ อ๋อ เสียขี้มาเรียบร้อยแล้วบ่ อ้าว ยังบ่เป็นปีกซ้ำเนาะ ค่ะ ขอบคุณค่ะ น้องหนู บ่ได้ปอกออกหลายปานนี้นะ เขาขายตามโล 100 แพงโพด ยายก็บ่ขาย เพิ่นเหมาเลยเนาะ ไข่มดแดง เพิ่นขายแนวใดไข่มดแดง โล 300 โล 300 เออ ถูกกว่าอยู่ท่าอุเทนอีก ไข่มดแดงโลละ 300 หลายๆ กันไป มักเค็มเจ้ามักเค็ม ได้หลายได้โล ได้สายโลก็ได้ บ่ขายดู ถุงละกิโล เปลี่ยนแล้วมาถุงนั้น ถุงละ 20 นี่ค่ะ ให้ของมาตากให้ มันพ่วงเลยอะ เห็ดบด 50 บาท เห็ดบดธรรมชาติ แซ่บ หอม เห็ดได้จะมีอย่างนี้ก็ปิ้ง ก็ได้ 10 บาท เห็ดบดธรรมชาตินะจ้า มาเปลี่ยนให้ยายปูนอันนี้จักบาท ขี้ดุนนะจ้า คู่ละ 50 บาทจ้า เบิดแล้วนะจ้า ยังสามถุงจ้า กระเจียวเห็ดบดธรรมชาติเด้อ เชิญเพิ่นมาอยู่เทิงๆ เด้อเด้อ เด้ยายสด เด้ เอาไม่แห้งเยอะเปล่า ได้ละ โอ้ ลูกค้าหลายเลยวะ อ้าว เบิดบ่ หัวปลาพี่น้อง สามถุง 50 ถุงละ 20 ก๋วยเตี๋ยว ซื้ออยู่พี่ ไปทางพุ้น ซื้อทางพุ้นมันคือมาทางนี้แท้เนาะ สงสัยยังไงค่อยได้อีกวะ เอามันเหลือก้อนเดียวก็แถมเจ้าหมดเลยเด้อ เป็นคนละดงอำเภอ เอาล่ะ เราเอาไปเอานะเจ้าแล้ว น้ำเป็นดอกขาวมันชุบกันจากไหน สาระ านหม้อแกงขนมชั้นเปียกปูน เดี๋ยวๆ เปียกปูนหม้อแกงขนมชั้นสลัดไก่ เจ้าแล้วเหรอฮะ สองผัวเมียดอก สลัดไก่ไข่หม้อแกง ไปแล้วจะเอาไปแล้วมั้งครับ ก็แสดงว่าห้าอะไรฮะ เขาเอาไปฮะ 40 บาทก่อน บ้านไหนดีเด้ บ้านล่างขึ้นเด้ ไม่น่าอย่าง ไม่หยังพอ เตาบ่ สลัดไก่หม้อแกงขนมชั้นสลัดไก่ไข่ ครับ สลัดหม้อแกงไข่ สลัดไก่ไข่ สลัดไก่หม้อแกงขนมชั้นสลัดไก่ 80 บาทจ้า แม่เอาตัวเดียวดีกว่า จ้า มาเอาปลาไปส่งรุ่นให้แน่ นี่ ส่งรุ่นบ่ เออ ไปส่งเลย แล้วสิเคิกขายเขา แล้วสิเคิกขายเลย เคิกขาย แต่คนใดคนทางใดก็บ่มาส่งเบิ่ง ลูกเอ้ย ปรากฏว่า เอาจักร้อยหนึ่ง เอาตัวน้อย เอาตัวคันใจห้ามงาม เอามานี่ เอามานี่ แค่พอแล้ว ปลาโจ๊กๆ น้ำอ่ะ อยู่ ร้อยหมดอ่ะ จักโตค่ะ 4 โล โลนี่ได 170 ผู้ใด ตักไป ตักไป เออ ต้องสมควรเจ็บมากเลย เส้นเอาไปถึงแห้งที่รู้บ่ รอดคือกว่าแพมเพิร์สอีก อันนี้ของ พี่น้องเลือกเอา พี่น้องเออ มาใหม่ๆ จ้า 7 กับ 5 12 50 จ้า บ่ให้เด็ดจ้า บ่เอาดอกจานนั่น ไปทำมาหากินนี่ หมากผักหวานบ่ โอ้ กินได้วะติ โอ้ กินได้บ่ ชมจันทร์บ่เคยกิน แซ่บ เออ หมากมันน่ะ นี่แซ่บ โอ้ ไปป้าแหละ มันสิแดงป้าคนแหละ อาศัยคนแหละ คนมาคู่มื้อแหละ ได้แล้ว สลัดไก่หม้อแกงขนมชั้นสลัดไก่ค่ะ ปลาตัวใหญ่ขนาดนั้น ถ้าจะมาเจอปลานะ เนาะ ปลาน้ำโขงอะ ปลาน้ำโขงดอก ปลานิลเป็นบ่ได้นี่นะ เป็นบ่ได้เป็น อันนี้นะ นี่ โอ้ เลี้ยงคักขนาดเลย ปลานี่ ปลานี่ แล้วละบ่แม่ค้า ยัง ยังเนาะ แล้วจ้ะ กำลัง จ้า โอ้ ยัง กำลังปอก ยังห้ายอด จ้า อันนี้นี่บ่ของข้อยนี่ จ้า จ้า กล่อง 20 บาทจ้า นี่ 10 บาท นี่บ่ ทางนี้กะปอกพอทางนี้แหละพี่น้อง พอดีชมจันทร์ซื้อหวายแล้วให้แม่ค้าเพิ่นปอกให้ เวลาเอาขึ้นรถมันจั่งบ่เกะกะผู้โดยสารนะ บ่ได้กินดอก เท่าใดในกำมือแม่นี่ มัดเท่าใดนี่ มันขายแนวใด 20 มัดละ 20 จ้า ออกให้อีกแหน่เอื้อย แล้ว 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 แล้วเราจะไปเบิ่ง วันจันทร์เขาไม่ได้มาได้ โอ้ งามขนาดพี่น้อง อ้อมบ่ หรือว่าไปส่งบ่ ต้มยำก็ได้ ถ้าเราจะเป็นเครื่องเทศก็ได้ 40 นะคะ หัวลูกนะคะ ซื้อหยังคะ หลังไปอันนี้นะ หมดดุไปมัน หมดแล้วค่ะ โอ้ ขายดี คือวันนี้ก็หมดเร็ว มารอบแรกมาแล้วเห็นคนเยอะอยู่ นี่แหละ เวลาลูกค้ามาจะเอาไปเมืองนอกเนี่ยเยอะอย่างเงี้ย คนละถุง คนละ 200-300 นะ ลดไว โอเค เดี๋ยวมื้อหลังค่อยมาเอาใหม่ ได้ค่ะ ขอบคุณค่ะ มาขายทุกจันทร์บ่เจ๊ จันทร์กับพฤหัส อ๋อ จันทร์กับพฤหัส ค่ะ ค่ะ จะเหลือเท่านี้แหละแมงดา อ๋อ แล้วก็จะมีแมงดาเป็นตัวขายด้วย ค่ะ ทำเองบ่คะนี่ ทำเองทั้งหมดเลยทุกเมนู แม้กระทั่งแคบหมูเราก็ทำ แคบหมูก็ทำเองหมด ค่ะ ก็จะขายดี เพราะว่าเป็นอะไรที่ไม่ชอบซื้อมาทำขาย มันไม่ถูกใจเรา มีบางเมนูมันไม่อร่อย มันไม่สดด้วย อันนี้คือสดนะคะ ซื้อตอนสายๆ เดี๋ยวได้ราคาลดนะ แม่น แต่ว่าอาจจะมัดเล็กอยู่นะ ซื้อปิ้งซี้นก่อนทุกคน หิวข้าวแล้ว หลังจากที่เฮาย่างมานานแล้ว หาซื้อกับข้าวกินก่อน อยากกินปิ้งซี้น ร้านนี้นี่แซ่บ อันนี้หมูมันสุกแล้ว เอาไม้ที่สุกเนาะ จะบ่ต้องคอยนาน นี่อยากกินอัน รอเนื้อ นก เอาบ่นก ตอนนี้ นกกระทาเนาะ นกบ่บินเนี่ย ค่ะ นกไม่บิน นกตัวเท่าใดแม่ 30 ค่ะ 30 บาท ปิ้งให้เรียบร้อยแล้ว จ้ะ มีไข่นำนะ มันไข่อันนั้นแหละ มันไข่บ่สมบูรณ์เลยครับ ตัวเดียวนะ 20 บาท ตัวเดียว 20 บาท มันเนื้อหลาย มัน เป็นจักบาทคะ 50 50 ลูก อันนี้มาจักบาทคะ 10 บาทค่ะ นี่ค่ะ ได้แล้วพี่น้อง จ้า ขอบคุณค่ะ ย่างต่อ ซื้อปิ้งซี้นไปรองท้อง โอ้ มีผัดไทย ใช่ไหม ผัดไทยกำลังทำสดๆ เลย พริกบ่ลูก พริกยาวใส่ลูก เจ้านี้ ที่ใส่พวงเนี่ย เอาบอกปลาหมึกเจ้านี้ ของอยู่ของกินหลายขนาดพี่น้อง อาหารชั้นสูง เอาไปกั้นเขาเลี้ยงบอกว่า เออเนาะ เยอะมากเลย ขนาดเลย เนาะ เหลืองงามดีเนาะ แม่ ตอนนี้ส้มจันทร์ก็อยู่หน้าเซเว่นแล้วพี่น้อง เซเว่นปั๊มน้ำมัน แถวอันธนาคารออมสินธาตุพนม มานั่งเซาเมื่อย ย่างตลาดนัดไทยลาว มื้อนี้คนหลายขนาดเลย แต่บ่เห็นจักจั่นพี่น้องเอ้ย ไข่มดแดง หรือว่าอันกะปูก็มีน้อยเนาะ ลุงสิแสง กะปูก็มีน้อยพี่น้อง ส่วนมากสิเป็นปลา เป็นปลาแล้วก็หอย หอยที่เขาเจ้าแกะออกเลยหั้นนะ เหลือแต่หัวนะ แล้วก็บัดนี้ก็สิได้ท่ารถแล้วพี่น้อง ท่ารถตู้มาแล้วก็สิได้เมือแล้วบัดนี้ นั่งเซาเมื่อยก่อน เมือเลยเด้อพี่น้องเอ้ย เดี๋ยวรถตู้มาแล้วก็สิได้กลับแล้ว เจอกันคลิปหน้าเด้อ กินเล่นมาสอง